উস্তাদে হদ্দে, রাতিয়া হানা কা বেশ খাইলে তাহাজ্জুদ ফরিত ন ফারো। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি যেমন উস্তাদ তেমন শাগরিদ। ইমাম আহমদ ইবনে হাম্বল হদ্দে, হুজুর, রাতিয়া তাহাজ্জুদ ন ফরি দে ইয়ান অনেকেনে জানিলেন। হদ্দে ফানি যেভাবে দিয়ে এভাবে তাই গিয়ই দে, উজু ন বানো দে। হদ্দে উজু হাত্তু বানা ফরে? যিবাত্তুন উজু ভাঙে, ইবাত্তুন বানা ফরে। তার মানি? হদ্দে আঁই গত রাতিয়া অনর হানা উন খাইয়েরে ফুরা রাইত টিয়া ঘুম ন যাই। কোরআনে মজিদর আয়াত লইয়েরে গবেষণা গরি গরি কিয়ামত পর্যন্ত আনেওয়ালা মুসলমান অলে আমল গইত্তে সুবিধা অইবান। আজিয়া অনেক দিন অইতে আঁই কোরআনে মজিদর উগ্গুয়া আয়াত লই গবেষণা গরির। এই আয়াত ইবাত্তুন কি কি মাসআলা বাইর অর ইয়ান আঁত্তুন মাথাত ন আইয়ের। হালিয়া যেঁত্তে অনর বাড়ির হানা সামনে আইস্যে, উন এমন হালাল হানা দে, পিওর হানা দে, আঁই দেইদ্দে হানা উনর মইধ্যে স্পেশাল আল্লাহর পক্ষত্তুন উগ্গুয়া নূর নাজেল অর। তহন চিন্তা গইল্লাম, ইবা যেহেতু হালাল হানা, আজিয়া এক্কুবারে খাইলই, প্রয়োজনে সামনে এক সপ্তাহ ন খাইয়ুম। এই হালাল হানার বরকতে গত রাতি আঁত্তু ঘুম যা ন ফরে, এক্কু রাইতে কোরআনে মজিদর উগ্গুয়া আয়াতত্তুন শত শত মাসআলা আঁই বাইর গইত্তে সক্ষম অইয়ি। সুবহানাল্লাহ। چوں شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. علم و حکمت زاید از لقمه حلال، عشق و رقت زاید از لقمه حلال. هر پلیدی پیش ما رسوا شود، خوک سگ را شکر و حلوا شود. হালাল হানার বরকতে আহমদ ইবনে হাম্বলে কোরআনর উগ্গুয়া আয়াত দি শত শত মাসআলা বাইর গরি গিয়ে দে, উম্মতে আমল গইত্তে সহজ অইবান। এতল্লাই এলম হ, আমল হ, যাবতীয় এবাদত বেগ্গিন আল্লাহর হাঁছে গ্রাহ্য অইবো দে, কবুল অইবো দে, গ্রহণযোগ্যতা ফাইবো দে হঁত্তে? হানা হালাল অইলে। এতল্লাই আল্লায় সর্বপ্রথম সমস্ত নবী রসুলগণ বেগ্গুনরে অর্ডার দেদ্দে, يا أيها الرسل, হে নবী রসুলগণ, كلوا من الطيبات, হালাল খাও, واعملوا صالحا, ভালা আমল গরো। ভালা আমলর হতা ফরে, হালাল হানা আগে। কিয়ল্লাই? মানুষ যেত্তে হারাম হাইবো, এবাদত কবুল অইতো নয়, এবাদতর মজা ফাইতো নয়, আল্লাহর হাঁছে যত দোয়া গরিবো গরুক, দোয়া ইন উঅর মিক্কা যাইতো নয়। এতল্লাই সমাজর প্রত্যেকটা সেক্টরত যারগান্তে গবেষণা গরি, বুঝিয়েরে, চিন্তা ভাবনা গরিয়েরে চঅগই, হারাম হাইয়েরে, হারাম উপার্জন গরি, কুটি টিঁয়া হামাইলা, লাখ টিঁয়া হামাইলা, ইন এক্কানো লই যাইতে ফাইত্যা নয়। ইন চোখ হাডানোর সাথে সাথে বেগ্গিন আরেকজন মালিক অই যাইবোই। তোঁয়াত্তুন যাগই ফরিবো দে হাইল্যা। এতল্লা হারাম উপার্জন ন গরিবা। হারাম উপার্জনর মইধ্যে বর্তমান প্রচলিত সমাজর মইধ্যে হদিন হারাম আছে দে, যিন প্রায় জাগার মইধ্যে দেহা যায়। এত্তু 1 নম্বর অইয়্যে দে, অনেক জাগাত পাঁচ ভাই, ছ ভাই, সাত ভাই থাহে একসাথে বা পৃথক পৃথক, জুদা, আলাদা আলাদা থাহে, কিন্তু বরদিন্না সম্পত্তির মইধ্যে দেহা যায় দে, বেই যিবা বেশি লেহাফরাওয়ালা জানে, যিবা বেশি লেহাফরা জানে, যিবা বেশি চালাক, ইতে বরদিন্না সম্পত্তি ইতারার তুলনায় ডবল। কেনগরি? ইতে যেহানো ডইল্যা গরি, গুজ্জালাই গরি এর মালিক। ইতে মনে গরি কি দে আঁই আঁর ভাইয়ে অলরে ঠকাইয়্যি। ঠকাইয়্যস ন, তোর ভাইয়ে অলরে তুই জিতাই দিয়স। কেনে? ইয়া যিন দান দক্ষিণা গরর, ইয়া যিন নমাজ দোয়া ফরর, এবাদত গরর, ময়দানে মাহাশরত যেত্তে সওয়াব ইন লইয়েরে যাইবা, ওই তোঁয়ার ভাই আব্দুল সবুর ফিছদি যাইয়েরে থিয়াই দেইক্যে। থিয়াইয়েরে কি হইবো? আল্লাহর দরবারত যাই, أكل مال هذا في الدنيا। পরওয়ারদেগারে আলম, আঁর বদ্দা ইয়া, আঁর বদ্দা ইবা অনর সামনে আইস্যে দে, হজর সওয়াব সওয়া, 13 বার হজর সওয়াব, 21 বার উমরার সওয়াব, গরিব মাইনষর মাইয়াফুয়া বিয়া দিয়ে দে 18 জন, ইন বেগ্গিনর সওয়াব লইয়েরে আইস্যে দে, কিন্তু আঁর বরদিন্না সম্পত্তির মইধ্যে গুজ্জালাই গরি 4 গন্ডা বেশ লই ফেলাইয়্যে দে, ইয়ান আঁই লইত ন ফারি। ও আল্লাহ, আঁর হক্কান আঁরে আজিয়া লই দিয়ন না। আল্লাহ হইবো দে বলে, হজর সওয়াব ফিন দি ফেলা। আরেকজন আইবো, شتم هذا في الدنيا। পরওয়ারদেগারে আলম, এই আজি সাব ইবা ইয়া দুনিয়ার মইধ্যে আঁরে গালাগালি গরগিল দে 14 গুষ্টি উদ্ধার গরি ফেলাইল, আঁই হষ্ট ফাইলাম, দুনিয়াত বদলা লই ন ফারি, আঁর গেইলর বদলান আজিয়া দঅন না। আল্লাহ হইবো দে উমরার সোয়াব ইন লই যাগই। ইয়ার ফর আর একজন আইবো দে, বইন, পরওয়ারদেগারে আলম, আঁর বাফর দিন্না সম্পত্তির মইধ্যে আঁই ভিডাত্তু ন ফাইয়ুম বুলি হইয়েরে, নাল জবিন ইন বেগ্গিন আঁরে ধরাই দিয়েরে, ভিডার জবিন সহ মার্কেট টার্কেট বেগ্গিন আঁর ভাইয়ে লই ফেলাইল দে, আঁর বাফর দিন্না হক আঁরে ন দে দে ইয়ানল্লাই, আজিয়া অইলেও আঁরে এক্কা লই দিয়ন না। বইনে হইবো দে, এন গইত্তে গইত্তে যাবতীয় সোয়াব বেগ্গিন ফরিয়ার হক দিতে দিতে শেষ অই যাইবোই, ফঅত ইধার থাই যাইবোই, মানুষ ইবাত্তুন বলে আর দিবল্লাই সোয়াব ন থাইবো। তহন বলে আল্লাহর পক্ষত্তুন ঘোষণা আইবো দে, ও ফঅত ইধার অল, তোঁয়ারার গুনাহীন ইবারে দঅ, ইবা জাহান্নামত যগগই, তোঁয়ারা বেগ্গুন জন্নতত যগই। সুবহানাল্লাহ। প্রকৃত ভিক্ষুক অইয়ে দে ইবা। প্রকৃত ভিক্ষুক অইয়ে দে ইবা। আমল গরি বেট্টাল। উমার উমার যে হনো মিক্কা ফেরে আমলত এক নম্বর। কিন্তু ফরিয়ার হক নষ্ট গরি। ইয়া মেশকাতর মইধ্যে আছে হাদিস, এক বর্ণনার মইধ্যে আইস্যে দে, এক সাহাবী রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে প্রশ্ন গরের দে, أرأيت يا رسول الله إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين، كذلك قال جبرائيل. আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি অত্যন্ত চমৎকার, গুরুত্বপূর্ণ দিক নির্দেশনামূলক আলোচনা বয়ান অনরার সামনে পেশ গরিগন। আজিয়ার মাহফিলর সম্মানিত প্রধান মেহমান, প্রধান বক্তা, ঐতিহ্যবাহী আমিরাবাদ সুফিয়া কামিল মাদ্রাসার সম্মানিত সিনিয়র মুহাদ্দিস, সোনাকানিয়া আলিফ লাম মিম জামে মসজিদের সম্মানিত খতিব, প্রখ্যাত আলেমে দ্বীন হযরতুল আল্লাম আলহাজ হযরত মাওলানা জামাল উদ্দিন সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি তাইয়্যিবা। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁই বয়ান শুরু গরিবার আগে, যেহেতু আঁই অনরার এলাকারই সন্তান, সেই হিসাবে এক্কান পরামর্শ দিয়ুম দে, ভবিষ্যতে মাহফিলর হ্যান্ডবিল পোস্টারিং গরিবার সতি এই যে আঁর নাম আগে দিয়েরে মুহাদ্দিস জামাল শাহ হুজুরর নাম ফরে দিয়ন, এই ভুল ইয়ান ভবিষ্যতে ন অইলে ভালা অইবো, সুন্দর ন অয়। আঁই শেষদি গরি আগদি গরি ন লার। বয়ান যে টাইমত যাল্লাই সেটিং যেভাবে মিলে এভাবে গরিবো। কিন্তু যারা বয়সে বড়, এলমে বড়, ইতারার নাম আগে দিয়েরে ইবার সম্মান ইবারে দিবান। ইয়ান মুহাদ্দিস জামাল শাহ হুজুরে হনো চার দে ন, আঁত্তু শরম লাদ্দে। আর দেহা যাদ্দে না, শেষদি ওয়াজ গইল্লে নাম আগদি দিয়া ফরিবো, এইল্লা যদি হনিকিয়ে শর্ত দে, ইবার ওয়াজত হনো ফায়দা অইতো ন। দ্বীন প্রচারত্তু নাম প্রচার বেশ কম আছে। হয়তো যিবা প্রধান বক্তা ইবার নাম বেক্কু আগে দে হিসাবে অনরা আঁরে মহব্বত গরি দিয়ন দেরি। তবে আঁই এক্কান পরামর্শ দিয়ুম দে এলাকার ফোয়া হিসাবে, ভবিষ্যতে বড় মানুষ যারা আইবো, ইতারা আসরর ফরে গইল্লেও নাম্মান বেগ্গুনর আগদি দিবা। আল্লায় তৌফিক দান গরুক, আমিন। আঁই অনরার সামনে খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে পবিত্র কোরআনে মজিদর উগ্গুয়া আয়াতে কারিমা, পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগরগোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন মুখতাসর দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। তেলাওয়াতকৃত আয়াতর মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমস্ত নবী রসুলগণ বেগ্গুনরে সম্বোধন গরি দুইয়ান জিনিসর নির্দেশ দিয়ে। সম্বোধন গরিগ্যে দে আল্লায়, আবার সম্বোধন গরিগ্যে দে হারে? পৃথিবীত আল্লার সৃষ্টি জগতত সবচেয়ে যুন দামি মানুষ আল্লার নবী রসুলগণ ইতারারে। আল্লায় পৃথিবীত যত নবী রসুলগণ দুনিয়ার মইধ্যে ফাটাইয়ে, সমস্ত নবী রসুলগণ নবী অইবার আগেও নিষ্পাপ, বেগুনাহ, হনো প্রকারর গুনাহ নাই। নবী অনর ফরে তো নাই দে নাই, নবী অনর আগেও হনো গুনাহ নাই। পৃথিবীত যত নবী রসুল আল্লায় দুনিয়াত ফাটাইয়ে, সমস্ত নবী রসুলগণ আল্লার সৃষ্টি জগতর সর্বশ্রেষ্ঠ মর্যাদার অধিকারী। সুবহানাল্লাহ। এই নবী রসুলগণরে আল্লায় সম্বোধন গরিয়েরে নির্দেশ দেদ্দে, কুলু মিনাত তাইয়্যিবাত, হালাল খাও, ওয়া'মালু সালিহা, ভালো আমল, নেক আমল করো। আমলর হতা হইয়ে ফরে, হানার হতা হইয়ে আগে। কিয়া? যার হানা যত বেশি হালাল অইবো, যার উপার্জন যত বেশি হালাল পদ্ধতি অইবো, ইবা আমল হম গইল্লেও আমল ইনে ইবার দুনিয়া আখেরাতর সফলতাল্লাই বুলিয়েরে মাধ্যম বনিবো। আর যেই মানুষ আমল গরাতেই আছে, হানা আমল গরাতেই আছে, কিন্তু ইবা হানা হাদ্দে হানার মইধ্যে অধিকাংশ সুদর টিঁয়া, ঘুষর টিঁয়া, ভাইয়র হক মারি হাইয়ে দে, বইনর তরহা ন দি হাই ফেলাদ্দে, জবরদস্তি আরেকজনর জাগা দহল গরেদ্দে, এইল্লা টিঁয়া বেশি, কিন্তু কুয়াল্লা হালা অইয়্যে, সইদা দিতে দিতে হনো হাজত আইস্তো ন। এতাল্লাই সমস্ত নবী রসুলগণরে আল্লায় নির্দেশ দেদ্দে, সাধারণ মাইনষরে ন, নবী রসুলরে যদি এই নির্দেশ দে, এবার আঁই উদ্দা অনে হডে যাইয়ুম? নবী রসুলগণরে আল্লায় হদ্দে আগদি কুলু মিনাত তাইয়্যিবাত, হালাল খাও। অথচ জিন্দেগিত হনো নবী রসুলগণ হারামর এক ফুইসাও ন হায়। শুধু নবী রসুলগণে ন হায় দে ন, নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বিশেষ গরি আঁরার নবীর বংশত হনো কেয়াই হারামর এক ফুইসা ন হায়। তিরমিজি শরীফর এক হাদিস আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদত ওয়াজ গরের সাহাবায়ে কেরাম অলরে। মসজিদর বারান্দাত, মসজিদে নববী, মসজিদ ইয়ান ইয়ান ন, হন্নান? যেই মসজিদত এক রাকাত নামাজ ফইল্লে 50,000 রাকাত নামাজর সওয়াব। মসজিদে নববী। এই মসজিদে নববীর ভিতরে মেহরাবত বই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুতবা দের, বয়ান দের। বারান্দার মইধ্যে হুজুরর নাতি হযরত হাসান ইবনে আলী রাদিয়াল্লাহু আনহুমা, হযরত আলীর সন্তান হাসান, বারান্দার মইধ্যে খেলা হার। বারান্দার এক ফাশে হদুন সদকার খেজুর টালাই রাইক্যে। কিয়ল্লা তে সদকা, জাকাত যিন আছে ইন, যারগিন তে দিলে ন অইবো। ইন বেগ্গিন রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আনিয়েরে জমা দিবো, হুজুরর ইয়ত্তুন ইন বন্টন অইবো। কিন্তু যিবায় বন্টন গরের, ইবাল্লাই এবং ইবার বংশল্লাই জাকাত, সদকা ইন হারাম। আঁরার নবীল্লাইও, নবীর বংশল্লাইও জাকাত সদকা ইন হারাম, ইন হাইত ফাইত্তো ন। আচ্ছা, হযরত হাসান ইবনে আলী, আঁরার নবীর নাতি, ইবা নবীর বংশর অয় নে ন অয়? ন মাতো। ইবাল্লাই হালাল নে হারাম? হারাম। কিন্তু ইবা এইজো গুরা ফোয়া, এইজো হালাল হারাম আইস্যে নে ইবাল্লাই? ছোঁটো দে, নাবালেগ। এরফরেও হযরত হাসান ইবনে আলী নানায় মসজিদর মেহরাবত ওয়াজ গরের, নাতিয়ে বাদ্দি বারান্দাত সদকার খেজুর ঠালাই রাইক্যে দে, এত্তুন উগ্গুয়া খেজুর লইয়েরে গালত ঢুকাই দিয়ে। হনে? হাসান ইবনে আলী। রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে দেইক্যে। দেহনর সাথে সাথে ডাক মারে, "ও হাসান, নাতি, কাখ, কাখ, থু, থু, ارم بها, ফেলাই দিও। أما علمت, তুঁই ন জানো, أنا لا نأكل الصدقة, আল্লায় আঁরার নবীর লাই, নবীর বংশর লাই সদকারে হারাম গরি গিয়ে, তুঁই ন জানো না? ফেলাই দিও, ফেলাই দিও।" ইসে উগ্গুয়া গুরা ফুয়া, এই যে ইবাল্লা হালাল হারাম ন আইয়ে। তারফরেও রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম খুতবা বন্ধ গরি, নাতিরে সতর্ক গরি, গালত্তুন সদকার খেজুর ফেলাই দিতো হইয়ে দে কিয়ল্লা? হারন কি? আল্লার পয়গম্বরর হাদিস এই ধরনর, أخذ الحسن بن علي تمرة من تمرات الصدقة فجعلها في فيه، فقال رسول الله صلى الله عليه وسلم: كخ كخ، ارم بها، أما علمت أنا لا نأكل الصدقة، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বর বয়ান ফরমার, ও আমার কলিজার টুকরা নাতি হাসান, জন্নতর যুবক অলর সর্দার হাসান, তুঁই এখনো ছোঁড়ো, এখনো তোঁয়াল্লাই হালাল হারামর বালাম ন খুলে। এরফরেও ছোঁড়োবেলাত যদি তোঁয়ার ফেডর ভিতর হারাম ঢুকি যায়, বড় অইলে তোঁয়াত্তুন হালাল হারামর পার্থক্য ন থাইবো। এতাল্লাই গালর ভিতর দিয়ো দে সদকার খেজুর ইবা বাইর গরি দিও। ছোঁড়োবেলার মইধ্যে তোঁয়ার ফেডর ভিতর যেন হারাম ন যায়। তইলে বুঝা যাদ্দে, আমল যিন গরির, ইন আল্লার হাঁছে কবুল অইবল্লাই পূর্ব শর্ত অইয়ে দে আকলে হালাল, হানা যিবা আছে ইবা হালাল অওয়া। দুয়া যিন আঁরা গরির, এব্বেরে বেহেস্তত 14 গুষ্টি ঢুকাই দি, বাদ দি সিল মারি দি, আর নেলি ন ফারে ফান। ইন এক্কানও কবুল ন অর দা। ফইত্তি সাপ্তাত শুক্রবারে ঢুকা ফরে দে, খতিব সাবত্তুন। হারন কি? হদে আঁরার দুয়া ইন উঅর মিক্কা যাইবল্লাই পূর্ব শর্ত অইয়ে দে, দুয়া বুলি নয়, যাবতীয় এবাদত দুয়া। ইন আল্লার হাঁছে কবুল অইবো দে হঁত্তে, যার দুইয়ান জিনিস ঠিক অইবো। এক্কান অইয়ে দে আকলে হালাল, আর এক্কান অইয়ে দে সিদকে মকাল। হতা যিবায় আঁছা হইবো, হানা যিবায় হালাল হাইবো, এই দুই বৈশিষ্ট্য যাত্তুন থাইবো, ইবায় দুনিয়াত যে হনো এবাদত গরিবো, সাথে সাথে আল্লার হাঁছে কবুল অইবো, যে হনো দুয়া গরিবো, সাথে সাথে আল্লার হাঁছে কবুল অইবো। সুবহানাল্লাহ। আর যদি এরে সিদকে মকাল ফা ন যার, হতা যিন হর, ইন অইয়ে দে অধিকাংশ মিছা হতা। হানা হাদ্দিন অধিকাংশ হারাম। তইলে আঁই এনে হাইন্দুম, চোগর ফানি ফেলাইয়ুম, কোয়াল দাগ গরি ফেলাইয়ুম, এশরাক, চাশত, আওয়াবিন, তাহাজ্জুদ, নফল রোজা, বেগ্গিন এবাদত গরির, কিন্তু হানা হারাম। হনো হাজ অইতো ন। রসুল বনি ইসরাইলর মুসা আলাইহিস সালাতু ওয়াস সালামর যুগত মুসা আলাইহিস সালাম আল্লার লয় হতা হইতো যাইতো। হডে? তুর ফাআরত। এই তুর ফাআরত হতা হইতো যাদ্দে, এডে ফঁথর মইধ্যে মানুষ উগ্গুয়া বলে আল্লার হাঁছে হাঁদের। মুনাজাত গরি গরি এন ন হাঁদের দে। আবার হাঁদের দে হনে একদিন দুদিন ন, লাগাতার 8-10 দিন হাঁদাতেই আছে। আবার দুয়ো গরের দে হদর গান, দুয়ো এক্কান। কবুল ন অর দে, হাঁদাতো আছে। এহন মুসা আলাইহিস সালাতু ওয়াস সালাম এই মানুষ ইবার হাঁদানি দেই, একদিন আল্লার লয় হতা শেষ গরিয়েরে হদ্দে, আল্লাহ, ইবার সতি ফঁথত মানুষ উগ্গুয়া দেইক্যি দে, ইবা অনর হাঁছে এনগরি হাঁদের দে, মুনাজাত গরের দে, দুয়া গরের দে, অনে দুয়া কবুল গইল্লে অসুবিধা নাই। দুনিয়ার সরকারে না দিলে ফুরাই যাগই, এতাল্লাই দিতো ন চায়, বাজেট অইলেও চুরি গরি ফেলায়। আল্লায় দিলে তো হনো ফুরানি নাই। দুনিয়ার মাইনষে দিলে ফুরায়, এতাল্লাই দুনিয়ার মানুষ চাইলে বেজার অয়। একবার দুইবার চাইলে হনো মতে মানে, তিন চাইরবার যদি একজনত্তুন খুঁজিলে, ইতাত্তুন চেয়ারা হালা অই যাগই। কোয়াল হোঁরাই ফেলে। অনে যদি এনে এক সাপ্তা আইস্যে আর এক সাপ্তা আইয়েরে সদরর হন দে, হদে আঁর বইন উগ্গা বেশি হষ্টত আছে, 2000 গো টিঁয়া দঅ না। দিন আবার আইস্যি, হদে আঁর হালা উগ্গা বেশি হষ্টত আছে, আর 2000 গো টিঁয়া দঅ না। আবার দি। ইয়ার ফরদিন আবার আইস্যি, হদে আঁর তো এক্কা অসুখ লাগেদ্দে, আর 2000 গো টিঁয়া দঅ না। তো সদরে কি হইবো? দুনিয়ার সমস্যা বেগিন তোত্তু অয় দে না? বেগিন তোত্তু অয় দে না? ধর টিঁয়া 1000 ল, ঘন ঘন ন আইস। কিয়া? বন্দা দে। যে হনো বন্দা অইলে। বন্দাত্তুন দিলে ফুরাই দে, চাইলে বেকুয়াই যায়। আর আল্লাহ হদ্দে নিজে, "من لم يسأل الله يغضب عليه", যারা আল্লাহত্তুন ন তুয়ায়, আল্লাহ ইতারাল্লা গুস্সা অই যায়গই। কিয়া? আল্লাহত্তুন বন্দায় যত চাইবো, আল্লাহত্তুন তত খুশি লাগে। সুবহানাল্লাহ। হযরতে মুসা আলাইহিস সালাতু ওয়াস সালাম তুর ফাআরর মইধ্যে আল্লাহর হতা শেষ গরি আল্লাহর হাঁছে আবেদন গরের, পরওয়ারদেগারে আলম, আইবার সতি ফঁতত মানুষ উগ্গুয়া দেইলাম, অনর হাঁছে মুনাজাত গরের, হান্নাহাটি গরের, ইবার দোয়ান এক্কা গরি কবুল গরন না, ইবার জিনিস্সান ইবারে দিলে অনত্তুন তো ন ফুরাইবো। অনে বন্দাওয়ার দোয়া কবুল কা ন গইত্তো লাইগ্গন? আল্লাহর ফক্কত্তুন মুসা আলাইহিস সালামর হাঁছে জওয়াব আইয়ের, উত্তর আইয়ের, হদ্দে, "مطعمه حرام وملبسه حرام ومشربه حرام أنى يستجاب؟" ও পয়গম্বর মুসা, ইবায় দোয়া গরেদ্দে ইয়ানো আঁই দের, হাঁদেদ্দে ইয়ানো আঁই দের, কিন্তু ইবার হানাও হারাম, ইবা ফান গরেদ্দে ইনো হারাম, ইবা হঅর গাত দিয়্যে দে এডো হারামর টিঁয়া আছে, হারাম হাইয়েরে, হারাম টিঁয়া দিয়েরে, হঅর গাত দিয়েরে, আমি আল্লাহর হাঁছে যত কান্নাকাটি গরক না কেন, আঁই আল্লাহর হাঁছে ইবার হনো আবেদন, দরখাস্ত, দোয়া কবুল ন অইবো। এতাল্লাই এবাদত গরিবার আগে এই জিনিস ইয়ান তদন্ত গরো, যাচাই গরো। অনর উপার্জিত, অন উপার্জন গইত্তো লাইগ্গন সম্পদ ইন হালাল নাকি হারাম, ইয়ান আগে অনে যাচাই গরো। ইয়ার দুনিয়ার মইধ্যে মানুষ আইয়্যে দে, আইবার সতি টিঁয়া হদুন আনে? যেদিন দুনিয়াত আইস্যে ইবা হ টিঁয়ার মালিক? তোর কি টিঁয়া ওয়া? নিজত্তুন গরম লাগেদ্দে হতান হইত ফারের না। গুরা ফোয়া একদম দুনিয়াত আইস্যে দে। কিচ্ছু ছাড়া, এজ্জুর হঅরত্ত নাই, কিচ্ছু ছাড়া আইস্যে দে ইবা। যত ডঁর অর, তত ইবার চাহিদা বাড়ের, যিয়ান ইয়ান লই হইজ্জা গইত্তো চায়। ইয়ানো লইতো চায়, ইয়ানো লইতো চায়। যিক্কে দেহে ইক্কে মালিক অইতো চায়। মার্কেট হইলে অইতো হদ্দে ইয়ানর মালিক অইতো চাইতাম। জবিন দেইলে হদ্দে ইন আঁই লইতো চাইতাম। আইস্যে দে একেবারে হাইল্যা, হইজ্জা গরেদ্দে বেগ্গিনর লাই আইয়েরে। আবার যাগই দে কি লই? এই মানুষর হায়াত এই দেইল্যা, হইল্যা। আইস্যে দে হনো কিছু ন আনে, যাইবো দে হনো কিছু নিন ন ফারিবো। কিন্তু মাজদি যেই হায়াতান আছে, 50 বছর, 60 বছর, 70 বছর, এই হায়াত ইয়ানর মইধ্যে বেগ্গিন লই ঝগড়া হইজ্জা গইত্তো চায়। অথচ ইবায় যদি এক্কা গরি চিন্তা গরে, আঁই আইস্যিলাম দে হাইল্যা কিচ্ছু ন আনি, যাইবার সতি যাইয়ুম মইধ্যে হাইল্যা কিচ্ছু লই যাই ন ফাইরগিয়ুম। আঁত্তুন এহন তৈয়ার গরা ফরিবো দে ওই জিনিস, ওই সম্পদ, যেই সম্পত্তিন আঁই এত্তুন লই গেলে কবরত মইধ্যে, হাশরত মইধ্যে আঁর সাথে ফাইয়ুম। এই সম্পত্তিন আঁত্তুন দুনিয়াত্তুন তৈয়ার গরিয়েরে লই যা ফরিবো। যিন ব্যাংকর টিঁয়া, বিলর জমিন, মার্কেটর দোয়ান, ইন এক্কানো অনর ফোঁয়ারে যাইবো না কবরত? মাতো না, যাইবো না? তো ইন লই কা হইজ্জা গরো? ইনর ফিছে কা মেহনত গরিয়েরে, আল্লাহর এবাদত সমূহ, ইন বেগ্গিন বাদ দিয়েরে ইনর ফিছে কা ফরিগিয়ো? এন জিনিস লই মেহনত গরো, যেই জিনিস্সিন তুঁই মারা যঅনর সাথে সাথে তোঁয়ার ফোঁয়ারে দিবো, সঙ্গ দিবো, তোঁয়ার সাথ দিবো, তোঁয়ারে যেতক্কন জন্নতত ঢুকাই ন ফারে, এতক্কন তোঁয়ার সঙ্গ ন ছাড়িবো। এই জিনিস ইন লইয়েরে না মেহনত গরিবো। ইয়ে যিন লই আঁরা মেহনত গরির, ব্যাংকর টিঁয়া, বিলর জমিন, মার্কেটর দুয়ান, আঁই মারা যনর সাথে সাথে ওসিয়ত গরা ন ফরিবো, হই যা ন ফরিবো, হন ছাড়া ইনর মালিক অই যাগই দে হন? ফোয়াছা মালিক অই ন যাগই, বাফত্তু হোয়া ফরিবো নাকি? ও আঁই মরি যাইরগই, আঁর জিনিস ইন আঁর ফোয়ালে লইবি, হোয়া ন ফরিবো, হন ছাড়া মালিক অই যারগই দে নিজর ওয়ারিশ অল ফোয়াল। তইলে ইন আর অনর হইল্যা অইল? অনর আসল সম্পদ অইবো দে হন্নি, এই যে নামাজ ফরিগিয়ন, কোরআনর তেলাওয়াত গরিগিয়ন, রমজান মাসত রোজা থাকিগিয়ন, কোরবানি গইজ্জে দে আল্লারে রাজি গরিবল্লা কোরবানি গরিগিয়ন, দান সদকা গরিগিয়ন, মসজিদ মাদ্রাসার মইধ্যে উন্নয়নর হাজত ব্যয় গরিগিয়ন, এবং মানুষ, গরিব মানুষ যারা আর্থিক দুর্বল, যারা আর্থিক সচ্ছল নয়, এইল্যা মানুষ অলরে ন জানে ফান গরি গরি ইতারারে সহযোগিতা গরিগিয়ন, ইন বেগ্গিন কবরত যনর সাথে সাথে চতুর্পাশে অনর পাহারাদার হিসাবে থিয়াই যাইবো। সুবহানাল্লাহ। আঁই হইদ্দে ন, আল্লার পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم: إذا وضع الميت في قبره جاء القرآن عند رأسه والصلاة عن يمينه والصيام عن شماله وسائر الحسنات عند رجليه، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, হনো উগ্গা মানুষ যেত্তে মারা যাইবো, মারা যনর সাথে সাথে যেত্তে ইবার আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, নিজর ফোয়াছা, ভাই বেরাদার বেগ্গুনে মিলি ইবারে গোসল গরাই, কফন ফরাই, হাটিয়াত তুলি, জানাজার মাঢত আনি, জানাজা শেষ গরি, কবরস্থানর মইধ্যে দাফন গরিয়েরে বেগ্গুন আই যাইবোই। সাথে হনো কিয়াই ন থাইবো। এই কবরস্থানত যনর সাথে সাথে মাথার ফাশদি বলে আই একজন যুবকর আকৃতি ধারণ গরিয়েরে, উগ্গা যুবক মাথার ইন্দি আইয়েরে বলে পাহারাদার হিসাবে থিয়াই যাইবোই। মুর্দা ইবা বলে ফুসার লইবো, ও ভাই, অনে হন? অনরে তো ন চিনিলাম। আঁর এই পরিস্থিতির মইধ্যে অনে আঁরে সঙ্গ দিবল্লা আইস্যন দে। আঁর ভাই ন আইয়্যে, বউ ন আইয়্যে, ফোয়া ন আইয়্যে, দলীয় লিডার কর্মী হনো কিয়াই ন আইয়্যে। বেগ্গুন উদ্দি মেডি জাফাই দিয়েরে যার যার গাইতে ঘরত গেইয়্যই। এইল্যা কবরস্থানর ভিতরে আঁর মাথার ফাশে আই থিয়াই থাইক্য দে তুঁই হন? তোঁয়ারে তো ন চিনিলাম। তহন বলে ওই যুবক ইবা হইবো দে মুর্দা ইবারে, অ ভাই, আঁরে কেনে ন চিনিলা? আঁর নাম অইয়্যে দে 30 ফারা কোরআনে মজিদ। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ মাথার ফাশে আইয়েরে কোরআন শরীফ থিয়াই যাইবোই। এই কোরআন শরীফ ইবায় পাহারাদারি গরিবো, শুধু পাহারাদারি গরিবো দে নয়, কোরআন শরীফ ইবায় বলে হইবো দে, ও বন্ধু, দুনিয়ার মইধ্যে তুঁই আঁরে ন ভুলো। দুনিয়ার ডিজিটাল যুগ, আধুনিক যুগ, মানুষ বেগ্গুন মোবাইল লইয়েরে সব সময় ব্যস্ত আছিল, তুঁই ব্যস্ত আছিলা দে আঁই কোরআন লই। অতএব তুঁই যেভাবে দুনিয়াত আঁরে ন ভুলো, আঁই কবরত আইয়েরে তোঁয়ারে কিভাবে ভুইল্যুম? যেতক্ষণ জন্নতত ফোঁছাইত ন ফারি, এতক্ষণ ফইয্যন্ত আমি কোরআন তোঁয়ারে পাহারাদারি গরিগিয়ুম। সুবহানাল্লাহ। এই কোরআন শরীফ ইবা অইয়্যে দে এক নম্বর সাথী। কিয়র? কবরর সাথী এক নম্বর অইয়্যে দে কোরআন। এই কোরআনত্তুন আঁরা হদ্দুর দূরে সরি গেইয়্যি গই? হদ্দুর দূরে, ডাহিলে ন ফুনে দে এদ্দুর দূরে গেইয়ে। যত মানুষর আধুনিকতা, ব্যস্ততা যত বাড়ের, সমাজর প্রত্যেকটা ঘরত্তুন কোরআনর তেলাওয়াত একেবারে বিলুপ্ত অই যারগই। জাগায় জাগায় ফুরকানিয়া পর্যন্ত বিলুপ্ত অই গিয়ই। আলহামদুলিল্লাহ, অনরার এলাকার মানুষ অলরে আঁই আন্তরিক মুবারকবাদ জানাইর, ধন্যবাদ জানাইর, প্রশংসার দাবিদার। অনরা এখনো পর্যন্ত ফুরকানিয়া মাদ্রাসা চালু রাইক্কন দে, ইয়ান অইয়্যে দে মুসলমান অলর একেবারে বুনিয়াদি প্রতিষ্ঠান। এই ফুরকানিয়া যতদিন থাইবো, মুসলমানর সন্তান বেগ্গুন মাদ্রাসাত ন ফরে। এই ফুরকানিয়াত মইধ্যে এমন কিছু ছাত্র আইয়্যে দে, ইতারা ফুরকানিয়াত যেদ্দুর ফইজ্জে এদ্দুর, ইয়ার ফরে যাইয়েরে ইতারা ইস্কুলত যাইবোই দে, আর কোরআন ফরনর হনো সুযোগ ন থাহে। এই টাইমর মইধ্যে এই ফুরকানিয়ার পরিস্থিতি যিয়ান আছে, পরিবেশ যিয়ান অনরা সৃষ্টি গরিগিয়ন, ইয়ান ধরি রাখিবান, চালু রাখিবান। এবং একজন ইমাম সাবে 20 জন সর্বোচ্চ ফুরকানিয়ার ছাত্র ফরাইত্তারে 20 জন, একজন ইমাম সাব, একজন শিক্ষকে। যদি ছাত্র বেশ অয়, প্রয়োজনে এলাকাত্তুন আলাদা টিঁয়া তুলি একজন ফুরকানিয়াল্লা আলাদা শিক্ষক নিয়োগ দিয়েরে সমস্ত ছাত্ররে যেন ফরাফরি ফন্না ফরাইত্তারে, সবক দিত ফারে, সবক লইত্তারে, ইয়ানর ব্যবস্থা গরিবান। আর প্রয়োজনে একজন ফুরকানিয়ার শিক্ষকর বেতন যথাযথ এমন বেতন দিয়েরে অইলেও অনরা ফুরকানিয়ার ফরাফরি ইয়ান চালু রাইকো। তইলে কোরআন ইবা অইয়্যে দে মানুষর কবরর সর্বপ্রথম সম্পদ, পাহারাদার। এই কোরআনর লাই যারা যারা দুনিয়ার মইধ্যে যে যত বেশি সম্পর্ক রাইকবো, ইবার লাই দুনিয়াত কিছু বলা মুসিবত আইবো, বলা মুসিবত ন থাইলে জিনিসর দাম বুঝত ন আইয়ে। বেগ্গিন মানা মানা ফাইয়্যি দে, আঁরাত্তুন ইমানর দাম বুঝত ন আইয়ে দে নয়। এনজিওর আতর মইধ্যে 500 টিক্কা হম্বলত ইমান বেচি ফেলাইদ্দে। জিনিস মাকিয়ে ন মাতের। প্রত্যেক ঘরত তেলাওয়াত অর নে? নইলে আগামী হালিয়াত্তুন শুরু গরি দো। আল্লাহ তৌফিক দোক, আমিন হঅ। والصلاة عن يمينه। ইবা তো মাথার ইন্দে আইস্যে দে। নামাজ যিন আছে, নামাজ ইন বলে কবরর মইধ্যে ডান ফাশে আইবো। ডান ফাশে আইয়েরে পাহারা দিবো। ইয়া এডে দুনিয়াত যেমন হয়, নেতার ফিছে হয় দে, এগিয়ে যাও, আমরা আছি তোমার সাথে, ডানে আছি, বামে আছি। এ হয় দে, এ টাইমত যদি এরে ডানে বামে আছি, এ হয় দে। যে হঅর ইতারে যদি হয় দে, ওডা তুই যা ডানে বামে থাবি হঅর, ইতার তো করোনা অইয়্যে দে। দোন মিক্কা দুন ন মারিবো? হ্যাঁ? এই, দুন মারিবো না মারিবো? এতল্লা ডানে বামে যিন এডে আছে বুলি হঅর, ইন অইয়্যে দে বেইলর ফোয়ানি। কিয়? তুই যেতন টিঁয়া গলিবো এতন। কিন্তু এই যিন ডানে বামে থাইবো বুলি আল্লার রসুলে হইয়্যে হন্নিন, কোরআন মাথার ইন্দি থাইবো পাহারাদার, নামাজ ডান ডাহে থাইবো পাহারাদার, রোজা বাম ডাহে থাইবো পাহারাদার, আর অইন্যাইন্য ভালা আমল যিন দান সদকা গরিগিন বেগ্গিন ঠেঙর ইন্দি থাইবো। ইনর মইধ্যে মিস অইবো নে? ইতারার পাহারাদারি মিস অইবো নে? সরি যাইবো নে? ন যাইবো। এতল্লা যেই পাহারাদারে ন সরিবো, দায়িত্ব অবহেলা ন গরিবো, পাহারাদার উনরে না ন তৈয়ার গরিবান। এডে যিন তৈয়ার গইত্তো লাইগ্গন, ইন যেতন আছে এতন, আর বডিগার্ড ফাইবা দে, রুগার্ড নাই। বিশ্বর যত বড় বড় মানুষ মারি ফেলাইয়্যে, বেগ্গুন তো বডিগার্ড ন আছিল? ন মাতর। তুই তো ফুজার লই দৌড়াত, তুই বডিগার্ড থাকতে না, তুই মাইরগি কেন গরি? না, বডিগার্ড না, রুগার্ড না। উগ্গা বডি আর উগ্গা রু বেশ কম না নে? রু যদি আল্লাহ লই যাইতো চাই দে, তো বডিগার্ডে কি দিবো? এতল্লাই রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, তোঁয়ারা ওই আমল, ওই বন্ধুরে গ্রহণ গরো, যেই বন্ধু তোঁয়ারার কবরতও ফোঁয়ারে থাইবো, হাশরতও ফোঁয়ারে থাইবো, জন্নত ফইয্যন্ত ফোঁছাইবো। আর এডে যুন বন্ধু আছে, ও হনো মতে বাজার ফইয্যন্ত, বেশিত্তু বেশি কবর ফইয্যন্ত। আর হদুন তো এন ব্যস্ত বন্ধু থাইবো দে, মারা যঅনর সাথে সাথে ফুলর তুরা উগ্গুয়া লই, ব্যানার এক্কান লই আনিয়েরে গভীরভাবে শোকাহত, সমবেদনা জ্ঞাপন টিয়াপন গরিয়েরে, ইতে হইবো দে আঁই জানাজাত থাই ন ফারি, আঁর তো মিটিং আছে, ঢাহা যাইগই গরি দেখি। কবরর ফার ফইয্যন্ত ন আইয়্যে। দুনিয়াত সমস্ত বন্ধু বেগ্গুন এইল্লা। আর রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে বন্ধুর হতা হইয়্যে, কোরআন তোঁয়ার আসল বন্ধু, নামাজ আসল বন্ধু, রোজা আসল বন্ধু, উন হডে থাইবো দে? দুনিয়াতও সাথে আছে, কবরতও সাথে থাইবো, হাশরর ময়দানত সাথে থাইবো, জন্নত ফইজ্জন্ত অনরে ফোঁছাই দিবো। সুবহানাল্লাহ। এতল্লাই আমল যদি আল্লাহর হাঁছে কবুল গরাইতো চাইলে, হানা হালাল হঅ, ফেড্ ইবারে হারামত্তুন পাক গরো। হারাম ন ঢুকাইবা, নিজেও ন হাইবা, অফররেও ন হাবাইবা। বিশেষ গরি যুন মুক্তাদায়ে কওম, মসজিদত, সমাজর মসজিদর ইমাম সাব, খতিব সাব, মুয়াজ্জিন সাব, যারার হাঁছে সাধারণ মানুষ দোয়া চায়, খবরদার ইতারারে মুটেও হারাম হানা ন হাবাইবা। কিয়া? হারাম হানা যদি ইতারারে হাবাই দিলে, দোয়া ইতারার গিন কবুল ন অইবো, তো তোঁয়াল্লা হত্তু কবুল গরার? হারাম হানা যদি ইবারে হাবাই দিয়ে দে অয়, ইমাম সাবরে হাবাই দিয়ে, ন হাইলে গরিবো কি, মরি যারগই। কিয়া? মসজিদর সেক্রেটারি বানাই দিতে সুদখুর। গরিবো কি? ন হাইলে মরি যারগই। তো ফালা হিসাবে হাবি লইয়ে। হয়তো ইমাম সাব কি হদ্দে? হদ্দে ইন সুদ দিন ইতাল্লা আল্লাহ ফালা। হ্যাঁ, হাবি লইয়ে। তো ওই কি হারাম যেত্তে ফেডত ঢুইক্কে, এডে মসজিদর মইধ্যে মিম্বরত থিয়াই দোয়া গরেদ্দে, ইন এক্কানা উঅর মিক্কা ন যার। এসে ন যাদ্দে, ন যাইবার এন্তেজাম মান গরিগিয়ে দে ইমাম সাবে না এলাকার মাইনষে? এতল্লা এলাকাবাসী অল খুব সতর্ক থাইবান, প্রয়োজনে হানা নিরস হাইবান, হালাল হানা হাইবান, এবাদত যত গরিবান মজা ফাইবান। ইমাম শাফিঈ রহমতুল্লাহি আলাইহি, বিখ্যাত ইমাম, ইমাম শাফিঈ, ইবার একজন ছাত্র অইলদে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, যিবা বলে স্বপ্নর মাধ্যমে আল্লাহরে 100 বার দেইক্কে। সুবহানাল্লাহ। এনে দুনিয়াত চামড়ার চোখে আল্লাহরে দেহন্নান অসম্ভব। বন্দায় বরদাস্ত গরিত ফাইত্তো ন। বন্দায় হইতো ফারিবো, ও মুসা আলাইহিস সালাম এক্কা গরি চাইতে চাইয়ে দে। শুধু এক্কা গরি নূরর তজল্লি ফরিগিয়ে দে ইয়ানর হারনে গুরা ফাআর উদ্দু জ্বলি ছাই অই গিয়ে, মুসা আলাইহিস সালাম বেহুশ অই গিয়ে। এডে সাধারণ মাইনষে হত্তু আল্লাহরে দেইবো? কিন্তু স্বপ্নর মইধ্যে দেহন্নান সম্ভব। তো ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি স্বপ্নর মইধ্যে বলে আল্লাহত্তুন ফুছার লদ্দে, ও আল্লাহ, নফল এবাদতর মইধ্যে হন আমল্লান গইল্লে অনে বেশি খুশি? আল্লাহ হদ্দে বলে, বিতিলাওয়াতিল কোরআন, নফল এবাদত সমূহের মধ্যে কোরআনের তেলাওয়াতের মাধ্যমে আমি বেশি খুশি। নফল এবাদত সমূহের মধ্যে কোরআন তেলাওয়াত, ইন এত মধুর এবাদত, এত সুন্দর এবাদত, যত ফরিবো তত ইমান বাড়িবো, যত ফরিবো তত চোখর পাওয়ার বাড়িবো, যত ফরিবো তত আল্লাহ টেনশন মুক্ত হায়াত দান গরিবো, হায়াতান তাইয়্যিবা যিবারে। তো ইমাম আহমদ বিন হাম্বলে হদ্দে, আল্লাহ, ইন কি বুঝি বুঝি ফইল্লে অনে রাজি দে, নাকি ন বুঝিয়েরে ফইল্লে? অর্থ বুঝি ফইল্লে অনে খুশি দে, নাকি অর্থ ন বুঝিয়েরে ফইল্লে খুশি? আল্লাহ হদ্দে বিফাহামিন আও বিলা ফাহামিন, বন্দায় যেত্তে কোরআনর তেলাওয়াত গরিবো, অর্থ বুঝিয়েরে ফরক অথবা ন বুঝিয়েরে ফরক, উভয় অবস্থাত আমি আল্লাহ বন্দা ইবার উঅর বেশি খুশি। সুবহানাল্লাহ। ইমাম আহমদ ইবনে হাম্বল হত বড় ইমাম, এন্তেকাল অইয়ে দে হডে? ওই আর নামাজ জিয়লহানার ভিতরে। কিয়ল্লাই? ওই সরকার, মুঅতাজিলি সরকারর রায়র বিরুদ্ধে ফতোয়া দিয়ে দিয়ে না। সরকারর সিদ্ধান্ত আছিল দে, আল কোরআনু কালামুল্লাহি তাআলা মখলুক। কোরআন ইবা অইয়ে দে সৃষ্টি, মখলুক। অর্থাৎ যেদিন দুনিয়া ধ্বংস অই যাইবোই, এদিন কোরআনও ধ্বংস অই যাইবোই। নাউজুবিল্লাহ না। কোরআন ধ্বংস অইবো না? কোরআন ইবা মখলুক না খালেক? খালেকও নয়, মখলুকও নয়, স্রষ্টাও নয়, সৃষ্টিও নয়। মখলুক খালেক আরবিত হইতে ন বুঝে দে। মখলুক মানি সৃষ্টি, খালেক মানি স্রষ্টা। ইয়া বুঝিয়ে না? কোরআন ইবা স্রষ্টা নাকি সৃষ্টি? স্রষ্টাও নয়, সৃষ্টিও নয়, বরং সৃষ্টিরে স্রষ্টার লাই মিলাই দিবার মহান মাধ্যম, তার নাম কোরআন। স্রষ্টাও নয়, সৃষ্টিও নয়, কিন্তু মুতাজিলি সরকারে হদ্দে কোরআন ইবা সৃষ্টি। কেয়াই ন মাতের। কিন্তু এনে মনে মনে বেগ্গুনে যে জ্বলের, ও মারে, কোরআনরে কেনে সৃষ্টি হইলো, কেয়াই ন মাতের। ইমাম শাফিঈ রহমতুল্লাহি আলাইহি খানাকার ভিতরে, মাদ্রাসার ভিতরে বই বইয়েরে দোয়া গরের, ও আল্লাহ, সরকারে যেভাবে আইন পাশ গরি গিয়ে, কোরআন ইবারে সৃষ্টি হইয়েরে সাধারণ মানুষ অলর ইমান নষ্ট গরের, উগ্গা মর্দে মুজাহিদ মাঠর মধ্যে লামাই দঅন না, উগ্গা বলিষ্ঠ কণ্ঠে মানুষ অলরে পক্ষে ইমান রক্ষা গরিবল্লাই সরকারর বিপক্ষে যাইয়েরে এই আকিদা, এই বিশ্বাস মানুষ অলর হাছে ফোঁছাই দিবল্লাই এইল্লা একজন বলিষ্ঠ কণ্ঠের অধিকারী, একজন সিংহ পুরুষ, অনে মাঠর মইধ্যে লামাই দঅন না। এন হউ হউ হাঁদি হাঁদি দোয়া গরেদ্দে হনে? ইমাম শাফিঈ রহমতুল্লাহি আলাইহি। এনে দুই এক দিনর ভিতরে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি জনসভা এক্কান ডাক দিয়ে। মানুষ বেগ্গুন উপস্থিত অইয়ে। উপস্থিত অই গোয়েন্দা অলে রিপোর্ট গরে। এডে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি আবার ঘোষণা দিয়ে, القرآن كلام الله تعالى غير مخلوق، ومن قال أنه مخلوق فهو كافر। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি বলিষ্ঠ কণ্ঠে ময়দানত আইয়েরে এই সরকারর বিরুদ্ধে ঘোষণা দিয়ে, কোরআন ইবা মখলুক নয়, সৃষ্টি নয়। যারা যারা কোরআন ইবারে সৃষ্টি হইবো, বেগ্গুন কাফের অই যাইবো। এই ঘোষণা যেঁত্তে দিয়ে, এবার পুলিশ অলে গেরেফতার গরি ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহিরে লই যারগই। লই যাইবার সতি ফঁথর মইধ্যে আর হদুন মৌলভী সাবে ধরি। যুন এডে সরকাররে এডে ঘুরি ঘুরি তাহে ওয়া। উনে ধরি গিয়ে, ধরিয়েরে হঅর, "হুজুর, কি অইয়ে দে আমারে মা? কিয়ল্লা হতা এক্কান হইয়েরে বাজি যার গই হুজুর। এডে বারে তাইলে হত দতে শতে আদিয়া তোফা হত কিছু ফাইতে। ই কি ফাইয়ে হঅ চাই? এহনো সময় আছে। উইথড্র গরো ফতুয়া।" ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি হঅদ্দে, "না, না, আঁই আঁর হতাত্তুন এক চুল পরিমাণ ফিছে আইত ফাইত্তাম নয়। আগে যিয়ান হইর, এহনো ইয়ান হইর। তুঁয়ারা অদ্দো ফাইল্লে বইয়েরে দোয়া গরো গই, সামনে যত পরিস্থিতি খারাপ হোক না কেন, আঁই আঁর হতার উঅরে অটল তাইত ফারি ফান। القرآن كلام الله تعالى غير مخلوق، ومن قال أنه مخلوق فهو كافر।" আঁর সিদ্ধান্তর মইধ্যে আঁই অটল আছি, আঁরে গেরেফতার গরোক, হনো অসুবিধা নাই, রিমান্ডত লই যক, হনো অসুবিধা নাই, প্রয়োজনে আয়নাঘরত লই যক, হনো অসুবিধা নাই। আঁই আঁর সিদ্ধান্তত্তুন এক চুল পরিমাণ ফিছপা অইতাম নয়। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহিরে পুলিশ অলে গেরেফতার গরি লই যার গই, লই যাইয়েরে জিয়লখানার ভিতর বন্দি গরি আত ঠেং বাঁধি ফেলাইয়ে, জল্লাদ ঠিক গরিয়ে, প্রত্যেক দিন জল্লাদ অলে বলে তার দিয়েরে, তারর বেত, তার দিয়েরে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহিরে এক দৈনিক এমন ভাবে জোরে জোরে দুররা মারিতো, এমন ভাবে জোরে জোরে জল্লাদ অলে আহমদ ইবনে হাম্বলর গার মইধ্যে আঘাত গইত্তো, হদে এই আঘাত যদি এরে বনর হাতিরে দিয়া গেলে হাতির চাম ফইয্যন্ত ফাডি যাইবো। এইল্লা জোরে জোরে আহমদ ইবনে হাম্বলর গার মইধ্যে আক্রমণ গরের, সুবহানাল্লাহ। এমন জোরে জোরে আক্রমণ গরের তো জল্লাদ অলে। হডে? জিয়লখানার ভিতরে। কিন্তু এই আল্লাহর বন্দা হতা যিয়ান হইয়ে ইয়ানত অটল। কিছুদিন ফরে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহির পরিবারর সদস্য অলে দেহা গইত্তো গেইয়ে, চাইতো গেইয়ে, চাইতো যঅনর ফরে বলে ফরামর্শ দেদ্দে, "আব্বাজান, ও ভাই," চাচা হদ্দে, "ও ভাই," ফোয়ায় হদ্দে, "আব্বু, অইয়ে তো, অনে অনেক ত্যাগ স্বীকার গইল্লেন কোরআনর পক্ষে, অইয়ে, অনে এক্কা গরি এবার হই ফেলন না, সরকারে যেভাবে হইয়ে, অনো এভাবে হইয়েরে আইজন গইয়ে না, বারকুলা আইলে হাজার হাজার বয়ান গরিত ফারিবান, হাজার হাজার ছাত্র অলরে ফন্না ফরাইত ফারিবান, দ্বীনর ফায়দা আরো বেশি ন অইবো নে? অনে এবার এক্কা গরি সরকারর হতাত আইজন গইয়ে না।" ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি কি জবাব দিয়ে চঅ? হদ্দে, "না, না, আঁই কেনে হতা ইয়ান উইথড্র গরি গিয়ুম? চতুর্পাশে সমস্ত সাংবাদিক অলে হাতা হলম লই বই থাইক্কে, আঁই যদি আঁর হতা উইথড্র গরি দই, তইলে আঁর উইথড্র গরানি ইয়ান যেত্তে ফকাশ ফাইবো, এই দেশর হাজার হাজার মুসলমান অলর ঈমান ধ্বংস অই যাইবোই, বিশ্বাস নষ্ট অই যাইবোই। অতএব আঁই হনোদিন আঁর হতাত্তুন উড্রু গইত্তাম নয়, সুবহানাল্লাহ। اتباع ابو حنیفہ کی سند زندہ میں ہے، اتباع ابو حنیفہ کی سند زندہ میں ہے، شافعی ہو جاتے ہیں گھر سے نکل جانے کے بعد، شافعی ہو جاتے ہیں گھر سے نکل جانے کے بعد، مالکی ہوتے ہیں جب کہ انگلیاں شق ہو گئے، حنبلی ہوتے ہیں درے پیٹھ پر کھانے کے بعد، حنبلی ہوتے ہیں درے پیٹھ پر کھانے کے بعد۔ ইমাম আহমদ ইবনে হাম্বল জিলখানার ভিতরে বাদ দি ইমাম শাফিঈ রহমতুল্লাহি আলাইহি খাবত দেহেদ্দে রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। সুবহানাল্লাহ। ইমাম শাফিঈ অইয়্যে দে উস্তাদ, আহমদ ইবনে হাম্বল অইয়্যে দে ছাত্র। উস্তাদ মাদ্রাসার ভিতরে দোয়া গরের, আল্লায় ছাত্ররে কবুল গরি গিয়ে, ছাত্রয় ময়দানত সংগ্রাম গরি, জিয়লত যাই, রিমান্ডত আছে, এই অবস্থাত রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইমাম শাফিঈরে স্বপ্নর মাধ্যমে হঅদ্দে, ও ইমাম শাফিঈ, আহমদ ইবনে হাম্বলর হাছে হবর ফোঁছঅ, আঁই নবীয়ে আহমদ ইবনে হাম্বলল্লাই জন্নতত অপেক্ষা গরির। সুবহানাল্লাহ। ইমাম শাফিঈ রহমতুল্লাহি আলাইহি এই স্বপ্ন দেহনর ফরে ইমাম শাফিঈ রহমতুল্লাহি আলাইহি খাদেমরে ডাহিয়েরে হঅদ্দে, জিয়লখানাত যঅ, আমার শাগরিদ, আমার ছাত্র আহমদ ইবনে হাম্বল রিমান্ডর মইধ্যে নির্যাতিত, নিষ্পেষিত, কারাগারর মইধ্যে আছে, যাইয়েরে হবর হঅ, টেনশন ন গইত্তো হঅ, ইবা হকর উঅরে আছে, কোরআনর পক্ষে আছে, কোরআনর পক্ষে আছে দে ইয়ানল্লাই রওজায়ে আতহারত্তুন তাই আল্লার পয়গাম্বরে আহমদ ইবনে হাম্বলরে সালাম ফোঁছাইয়ে বুলি হঅ, আহমদ ইবনে হাম্বলল্লাই জন্নতর মেহমানদারিত অপেক্ষা গরের বুলি হঅ, সুবহানাল্লাহ। مالکی ہوتے ہیں جب کہ انگلیاں شق ہو گئے، حنبلی ہوتے ہیں درے پیٹھ پر کھانے کے بعد، حنبلی ہوتے ہیں درے پیٹھ پر کھانے کے بعد۔ ইমাম আহমদ ইবনে হাম্বলর হাছে ইমাম শাফিঈ সাবর খাদেম যাইয়েরে হবর ইয়ান হইয়ে। এইল্লা হনিক্কা এক্কান সুসংবাদ দিলে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত অইয়ে দে, যিবা সংবাদ লই গেইয়ে ইবারে কিছু হাদিয়া দঅন। যিবা সংবাদ লই গেইয়ে ইবারে কিছু কি দঅন? হাদিয়া দঅন, গিফট, উপহার দঅন। ইয়ান অইয়ে দে রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। যেমন গজওয়ায়ে তবুকর মইধ্যে তিনজন সাহাবীর বেয়াফারে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইতারার বেয়াফারে সমস্ত মদিনা শরীফর মইধ্যে কারফিউ জারি গরি দিল। এন কারফিউ জারি গরি দে, ইতারা হঅদ্দে ضاقت عليهم الأرض بما رحبت। আঁরাল্লাই ফুরা জমিন ইয়ান, ফুরা পৃথিবী ইয়ান উগ্গুয়া ডেরামর নান অই গিয়ে, হনিক্কা যাইয়ো ন ফারির, কিয়ে ন মাতে। সালাম মসজিদর মইধ্যে নামাজ ফরিবার সমত ফইলা হাতারত আইয়্যি, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে সালাম ফিরাইবার সমত অইলে এক্কা আঁরার ইক্কা চাইবান, কিন্তু হুজুরও ন চায়। তিনজনর বেয়াফারে, হেলাল ইবনে উমাইয়া, মারারা ইবনে রবি, কাব বিন মালেক, এই তিনজন সাহাবী তবুকর যুদ্ধর মইধ্যে ন যাই দে অলসতাই গরি, আল্লার পক্ষত্তুন অর্ডার অইয়ে দে, এই তিনিজনল্লাই সমস্ত সাহাবায়ে কেরামল্লাই সম্পর্ক ছিন্ন গরি দিতো হঅ। এই তিনিজন যেন হনিকিয়া যেন ইতারাল্লাই ন মাতে, ইতারাল্লাই হনো লেনদেন ন গরে, বাজার সাজারর মইধ্যে জিনিসপাতিও ন বেচে। এই তিনিজন সাহাবী উন, তারফরও ইমান হারা ন অয়। অইন্য আঁরা অইলে কি হইতাম দে? থক গই মরক। এদিন গরি হনে গিয়া গরিবো হঅ দে। ইক্কা যাই গই, আবু জাহিল তারা এডে বউত গম, এন হইতো। কিন্তু ইতারা তিনিজন অটল আছে, ইতারা জানে দে, সাময়িক শাস্তি দিলেও রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেহেতু এহনো আছে, আল্লায় আঁরা তওবা গইল্লে আঁরার তওবা কবুল গরিবো। ইতারা হাঁদাত আছে। আতিক্কা একদিন কোরআন শরীফর আয়াত নাজিল অইয়ে। আয়াত নাজিল অইয়ে দে, ওই তিনিজনর তওবা আল্লাহ কবুল গরি। এই হবর ইয়ান লই হযরত আবু বকর সিদ্দিকে হঅদ্দে, আঁই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জবানে মুবারকে ফুননর সাথে সাথে দুঁরির। কিয়ল্লা দুঁরির দে? ইতারারে সংবাদটান আগে জানাইবাল্লাই। এই দুঁরি যাইয়েরে দূরত্তু ডাক মারি হই দে, ও হেলাল ইবনে উমাইয়া, মারারা ইবনে রবি, কাব বিন মালেক, তোঁয়ারাল্লা সুসংবাদ আছে, তোঁয়ারার তওবা আল্লাহ কবুল গরি গিয়ে, তোঁয়ারার নামে কোরআনর আয়াত নাজিল অইয়ে। সুবহানাল্লাহ। তহন ইতারা সিদ্দিক আকবররে কিছু হাদিয়া দিয়ে। এইল্লা এক্কান সুসংবাদ দিলে হাদিয়া দঅন ইয়ান সুন্নত। সুন্নত মানেদ্দে হডে যাইয়েরে? জিয়লহানার ভিতরে হনে? আহমদ ইবনে হাম্বল। আছিল তো উগ্গা বলে সুতির হঅর। এডে জিয়ল আর কিছু নাই তো, জিনিস বেগ্গিন লই ফেলাইয়ে। যেত্তে ইমাম শাফি সাবে স্বপ্নর হতা ইয়ান লই হাদেমরে ফাটাইয়ে, তহন ইমাম আহমদ ইবনে হাম্বলে হঅদ্দে, আঁত্তুন তো এই সুন্নত্তান পালন গরিবল্লাই কিছু নাই, এডে টিঁয়া নাই। তো গরিগম কি? হঅদ্দে আঁর কুর্তাউয়া খুলি ফেলো। কুর্তাউয়া খুলি ইবা দিয়ে দে হারে? উস্তাদরে, ইমাম শাফি সাবল্লাই। ইবা আঁই আঁর উস্তাদরে হাদিয়া দি। উস্তাদে কুর্তা ইবা লই সিনাত বাজাই চুমা দের, হাঁদের, ফোয়ালরে ডাই হঅদ্দে, আঁই যেদিন এন্তেকাল অইয়ুম, এদিন আঁরে কফনর জাগাত মইধ্যে এই কুর্তা ইবা আঁরে ফরাইয়েরে তোঁয়ারা দাফন গরিবা। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি, ইবা অইয়ে দে ছাত্র, উস্তাদ হন? ইমাম শাফিঈ। ইন নাম ইন শিক্কো না? আর্জেন্টিনা ব্রাজিল গইত্তে গইত্তে ফরান দি ফেলে। কি ইহুদি খ্রিস্টানর খেলোয়াড়র নাম ইন জানে। চাইর মজহাবর ইমামর নাম ন জানে। আশারায়ে মুবাশশারা 10 জন সাহাবায়ে কেরাম, রসুলে জন্নতর সুসংবাদ দিয়ে দে উন। আচ্ছা, উন তো বউত লাম্বা। খোলাফায়ে আরবা, ইনর নামও ন জানে। ইন এক্কা শিক্কো। ইমাম শাফিঈ ইবা উস্তাদ, ইমাম আহমদ ইবনে হাম্বল ছাত্র। তো একদিন ঘটনা ইয়ানর অনেক আগে ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি ছাত্রর হাঁছে উস্তাদে হবর ফাটাইয়ে। ও আরেক্কা চাইতে ইয়ে না, হবর ফাটাইয়ে দে ছাত্রর হাঁছে। তো ছাত্র সাথে সাথে কবুল গরি, ঠিক আছে হুজুর, আঁই চিঁডি লেহি ফাটাই দিয়ে, থাকি মোবাইল আছে না, চিঁডি লেহি দিয়ে আঁই। হনদিন আইস্যো? আগামী শনিবারে ধরো। এই যেদিন আইবো হই, ইমাম শাফি রহমতুল্লাহ আলাই আহমদ ইবনে হাম্বলরে সংবর্ধনা দিবল্লাই, ইস্তেকবাল গরিবল্লাই, নিজর মুরিদান ছাত্র যারা আছে, প্রশাসন কর্মকর্তা সহ বেগ্গুন লই লাইন ধরি ইমাম আহমদ ইবনে হাম্বল আইস্যে। আইয়েরে বাড়ির মইধ্যে হানা ফিনা ন দে। এই মেহমান আইলে মেহমানদারি ন গরিবো না? এই মেহমান অলরে হানা ফিনা দিয়ে দে এডে, আহমদ ইবনে হাম্বলে বলে হানা হাদ্দে, হানা এক্কা বেশ হার। উগ্গুয়া মাইনষে স্বাভাবিক যেদিন হানা হায়, ইয়াত্তু এক্কা বেশ হাদ্দে। ফিয়ালা গোস্তর ইবা আইনতে আইনতে মাছর গুয়া শেষ, মাছর গুয়া আইনতে আইনতে গোস্তর গুয়া শেষ। ইমাম শাফি সাবর ঘরত যারা আছে, ইতারা বলে ইমাম শাফি সাবরে হঅদ্দে, ইন হইল্লা ছাত্র বানাইলা, এদুন হানা রাতিয়া হাইলে ফুঁইত্তা হত্তু উডিবো? যারা আল্লার অলি আছে, আহলুল্লাহ আছে, এরা হানা হম হায়। চাইরগান হাম হম গরন, এ শরীরল্লাই বেশি ফায়দা। 1 নম্বর হানা হম, হতা হম, মাইনষল্লা উডুক বুডুক হম, তারফরে ঘুম হম। ইন এত্তে আছিল দে। এহন হঅদ্দে না, হানাও হম হাইবা, ঘন হাইবা, যত ফারো 6 ঘন্টার উঅরে ঘুম যাইবা, আর যত ফারো মাইনষল্লাই, হারাফ মাইনষল্লা ন, ভালা মাইনষল্লা উডুক বুডুক বেশ গরিবা। এহন হঅদ্দে এইল্লা। তো হানা, রাইতর হানা যিবা আছে, ইবা এক্কা হম হঅন ভালা। ইয়াত আঁরা দস্তরহানাত বইলে, হানা ফরর অইলে ইয়ান মনত থাহে, ফেট নিজর দে ইয়ান মনত ন থাহে। এতল্লা হানা আইলে সাম্মদি খিয়াল গরিবা, নাইলে ফরিয়ার হানা অইলে ফেট্টো তো নিজর, ইয়ান এক্কা খিয়াল গরি হাবা। রাইতর হানা যেদ্দুর ফারো সেফলি হাইবা। রাতিয়া যদি হানা বেশ হাই ফেলাইলে, ঘুমে ধরি গেলে, ফুঁইত্তে উডন্নান হষ্ট অই যায়। ইমাম শাফি সাবর মাইয়া অলে বাফরে হঅদ্দে, কি ছাত্র বানাইলা, ইবা মজহাবর ইমাম বলি হঅর। এদ্দুর হানা কা হার? ফুঁইত্তে উডিবো কেন গরি? ইমাম শাফি সাবে হঅদ্দে, ন মাতিস। ইবা মেহমান আইস্যে। হানা বেশ হাদ্দে হইত ফারিবি? হোক। হাইলে আঁর শারিদে হার। মেহমান যেত্তে ঘরত আইস্যে, দঅত দিয়ি। ইবা আবার হানা যা হায়, আঁত্তু হাবা ন ফরিবো না? ফুঁইত্তে ন উডিলে ইয়ান তার ফরদিন বেইন্না দই গিয়ুম দে না, ইয়ান এইতে ফরে। আগে হানা হাদ্দে হোক। এ হানা হার। এমন হানা হাইয়ে দে, এক সপ্তাহ হানা ফরে না। হনে? আহমদ ইবনে হাম্বল রহমতুল্লাহ। হানা হাই, রুম দেহাই দিয়ে। হঅদ্দে ইয়ান এডে থাইবা দে ইয়ান। বাদ দি এক বদনা ফানি দিয়ে। কিয়ল্লাই? ফুঁইত্তে উডি উজু বানাইয়েরে তাহাজ্জুদ ফরিবল্লাই। ইবা রুম ভিতরে উক মারি দিয়েরে বইস্যে। ফুঁইত্তে ইমাম শাফি সাব উডিয়েরে দেহেদ্দে, ফানির বদনার ফানি অদে অদে থাকি গিয়ে। ফেরেশান লাগে। কিরে? ইবা রাতিয়া হানা বেশ হাইয়ে দে ননি, ফুঁইত্তে উডি ন ফারে দে। বেশি ফেরেশানি। আচ্ছা তো গই, ইন তো নফল। ফজরর আজান দিয়েরে দরজা খুলিয়েরে বলে উস্তাদ শারিদ নামাজ ফইত্তো গিয়ে। নামাজ ফরি আই নাস্তা গইত্তো বইস্যে দে দূরত, ইমাম সাব ইসাবে বলে হতা তুইল্যে। ঘুরাইয়েরে তুইল্যে দে, তুই হানা কা বেশ খাইয়র ন হয়। ইমাম সাব ইসাবে হতা তুইল্যে দে এভাবে। ও ইমাম আহমদ ইবনে হাম্বল, তুঁই তো ছাত্র জমানার মইধ্যে এইল্যা ন আছিলে, তাহাজ্জুদ হনদিন তোঁয়াত্তু মিস ন অয়। তুঁই হালিয়া এদুন হানা হাইয়্যো, যার হারনে রাতিয়া তোঁয়ার তাহাজ্জুদটান মিস অই গেল। তাহাজ্জুদ কেন ন ফরো? উস্তাদে হঅনর অধিকার রাহে। উস্তাদ হঅ দিবাত্তুন হইবার অধিকার থাহা ফরিবো, হোয়া ফরিবো। ছাত্র হঅ দিবাত্তুন হঅদ্দে ইয়ান মানি লোয়া ফরিবো। যিবাত্তুন মানিবার মন মানসিকতা নাই, ইবা ছাত্রর উপযুক্ত নয়। যিবাত্তুন হইবার মন মানসিকতা নাই, ইবা উস্তাদর উপযুক্ত নয়। ছাত্র যত বড় হোক, উস্তাদ ইবা উস্তাদ। ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি উস্তাদে হঅদ্দে, রাতিয়া হানা কা বেশ খাইলা, তাহাজ্জুদ ফরিত ন ফারো? ইমাম আহমদ ইবনে হাম্বল রহমতুল্লাহি আলাইহি যেমন উস্তাদ তেমন শাগরিদ। ইমাম আহমদ ইবনে হাম্বল হঅদ্দে, হুজুর, রাতিয়া তাহাজ্জুদ ন ফরি দে ইয়ান অনে কেনে জানিলেন? হঅদ্দে ফানি যেভাবে দিয়ে এভাবে থাই গিয়ই দে, উজু ন বানো দে। হঅদ্দে উজু হাত্তু বানা ফরে? যিবাত্তুন উজু ভাঙে, ইবাত্তুন বানা ফরে। তার মানি? হঅদ্দে আঁই গত রাতিয়া অনর হানাউন হাইয়েরে ফুরা রাইত্তুয়া ঘুম ন যাই, কোরআনে মজিদর আয়াত লইয়েরে গবেষণা গরি গরি কিয়ামত ফইজ্জন্ত আনেওয়ালা মুসলমান অলে আমল গইত্তে সুবিধা অইবান। আজিয়া অনেক দিন অইতে আঁই কোরআনে মজিদর উগ্গুয়া আয়াত লই গবেষণা গরির, এই আয়াত ইবাত্তুন কি কি মাসআলা বাইর অর ইয়ান আঁত্তুন মাথাত ন আইয়ের। হালিয়া যেঁত্তে অনর বাড়ির হানা সামনে আইস্যে, উন এমন হালাল হানা দে, পিওর হানা দে, আঁই দেইদ্দে হানা উনর মইধ্যে স্পেশাল আল্লার ফক্কত্তুন উগ্গুয়া নূর নাজেল অর। তহন চিন্তা গইল্লাম, ইবা যেহেতু হালাল হানা, আজিয়া এক্কুবারে খাইলই, প্রয়োজনে সামনে এক সপ্তাহ ন হাইয়ুম। এই হালাল হানার বরকতে গত রাতি আঁত্তু ঘুম যা ন ফরে, এক্কু রাইতে কোরআনে মজিদর উগ্গুয়া আয়াতত্তুন শত শত মাসআলা আঁই বাইর গইত্তে সক্ষম অইয়ি। সুবহানাল্লাহ। چون شکم را پاک داری از حرام، مرد ایماندار باشی والسلام. علم و حکمت زاید از لقمه حلال، عشق و رقت زاید از لقمه حلال. هر پلیدی پیش ما رسوا شود، خوک سگ را شکر و حلوا شود. হালাল হানার বরকতে আহমদ ইবনে হাম্বলে কোরআনর উগ্গুয়া আয়াত দি শত শত মাসআলা বাইর গরি দে, উম্মতে আমল গইত্তে সহজ অইবান। এতল্লাই এলম হঅ, আমল হঅ, যাবতীয় এবাদত বেগ্গিন আল্লার হাঁছে গ্রাহ্য অইবো দে, কবুল অইবো দে, গ্রহণযোগ্যতা ফাইবো দে হঁত্তে? হানা হালাল অইলে। এতল্লাই আল্লায় সর্বপ্রথম সমস্ত নবী রসুলগণ বেগ্গুনরে অর্ডার দেদ্দে, يا أيها الرسل, হে নবী রসুলগণ, كلوا من الطيبات, হালাল খাও, واعملوا صالحا, ভালো আমল গরো। ভালো আমলর হতা ফরে, হালাল হানা আগে। কিয়ল্লাই? মানুষ যেত্তে হারাম হাইবো, এবাদত কবুল অইতো নয়, এবাদতর মজা ফাইতো নয়, আল্লার হাঁছে যত দোয়া গরিবো গরক, দোয়া ইন উঅর মিক্কা যাইতো নয়। এতল্লাই সমাজর প্রত্যেকটা সেক্টরত যারগান্তে গবেষণা গরি, বুঝিয়েরে, চিন্তা ভাবনা গরিয়েরে চঅগই, হারাম হাইয়েরে, হারাম উপার্জন গরি, কুটি টিঁয়া হামাইলা, লাখ টিঁয়া হামাইলা, ইন এক্কানও লই যাইত ফাইত্যা নয়। ইন চোখ হাডানোর সাথে সাথে বেগ্গিন আরেকজন মালিক অই যাইবোই। তোঁয়াত্তুন যাগই ফরিবো দে হাইল্যা। এতল্লা হারাম উপার্জন ন গরিবা। হারাম উপার্জনর মইধ্যে বর্তমান প্রচলিত সমাজর মইধ্যে হদিন হারাম আছে দে, যিন প্রায় জাগার মইধ্যে দেহা যায়। এত্তু 1 নম্বর অইয়্যে দে, অনেক জাগাত পাঁচ ভাই, ছ ভাই, সাত ভাই থাহে একসাথে বা পৃথক পৃথক, জুদা, আলাদা আলাদা থাহে, কিন্তু বরদিন্না সম্পত্তির মইধ্যে দেহা যায় দে, বেই যিবা বেশি লেহাফরাওয়ালা জানে, যিবা বেশি লেহাফরা জানে, যিবা বেশি চালাক, ইতে বরদিন্না সম্পত্তি ইতারার তুলনায় ডবল। কেনগরি? ইতে যেহন ডইল্যা গরি, গুজ্জালাই গরি মালিক অইয়ে। ইতে মনে গরি কি দে আঁই আঁর ভাইয়ে অলরে ঠকাইয়্যি। ঠকাইয়্যে যে নয়, তোর ভাইয়ে অলরে তুই জিতাই দিয়্যে যে। কেনে? ইয়া যিন দান সদকিনা গরর, ইয়া যিন নমাজ দোয়া ফরর, এবাদত গরর, ময়দানে মাহশরত যেত্তে সওয়াব ইন লইয়েরে যাইবা, ওই তোঁয়ার ভাই আব্দুস সবুর ফিছদি যাইয়েরে থিয়াই দেইক্কে। থিয়াইয়েরে কি হইবো? আল্লাহর দরবারত যাই, أكل مال هذا في الدنيا, পরওয়ারদেগারে আলম, আঁর বন্দা, আঁর বন্দা ইবা অনর সামনে আইস্যে দে, হজর সওয়াব সহ, 13 বার হজর সওয়াব, 21 বার উমরার সওয়াব, গরিব মাইনষর মাইয়াফুয়া বিয়া দিয়ে দে 18 জন, ইন বেগ্গিনর সওয়াব লইয়েরে আইস্যে দে, কিন্তু আঁর বদিন্না সম্পত্তির মইধ্যে গুজ্জালাই গরি 4 গন্ডা বেশ লই ফেলাইয়ে দে, ইয়ান আঁই লই ন ফারি। ও আল্লাহ, আঁর হক্কান আঁরে আজিয়া লই দিয়ন না। আল্লাহ হইবো দে বলে, হজর সওয়াব ফিন দি ফেলা। আর একজন আইবো, شتم هذا في الدنيا। পরওয়ারদেগারে আলম, এই আজি সাব ইবা দুনিয়ার মইধ্যে আঁরে গালাগালি গরগিল দে, 14 গুষ্টি উদ্ধার গরি ফেলাইল, আঁই হষ্ট ফাইলাম, দুনিয়াত বদলা লই ন ফারি, আঁর গেইলর বদলা আজিয়া দন না। আল্লাহ হইবো দে উমরার সওয়াব ফিন লই যাগই। ইয়ার ফর আর একজন আইবো দে বইন, পরওয়ারদেগারে আলম, আঁর বাফর দিন্না সম্পত্তির মইধ্যে আঁই ভিডাত্তু ন ফাইয়ুম বুলি হইয়েরে, নাল জবিন ইন বেগ্গিন আঁরে ধরাই দিয়েরে, ভিডার জবিন সহ মার্কেট টার্কেট বেগ্গিন আঁর ভাইয়ে লই ফেলাইল দে, আঁর বাফর দিন্না হক আঁরে ন দে দে ইয়ানল্লাই, আজি অইলে আঁরে এক্কা লই দিয়ন না। বইনে হইবো দে, এন গইত্তে গইত্তে যাবতীয় সওয়াব বেগ্গিন ফরিয়ার হক দিতে দিতে শেষ অই যাইবোই, ফতিদার থাই যাইবোই, মানুষ ইবাত্তুন বলে আর দিবল্লাই সওয়াব ন থাইবো। তহন বলে আল্লাহর পক্ষত্তুন ঘোষণা আইবো দে, ও ফতিদার অল, তোঁয়ারার গুনাইন ইবারে দ, ইবা জাহান্নামত যগ্গই, তোঁয়ারা বেগ্গুন জন্নতত যগই। সুবহানাল্লাহ। প্রকৃত ভিক্ষুক অইয়ে দে ইবা। প্রকৃত ভিক্ষুক অইয়ে দে ইবা। আমল গরি বেট্টাল। উমার উমার যে হনো মিক্কা ফেরে আমলত এক নম্বর। কিন্তু ফরিয়ার হক নষ্ট গরি। ইয়া মেশকাতর মইধ্যে আছে হাদিস, এক বর্ণনার মইধ্যে আইস্যে দে, এক সাহাবী রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে প্রশ্ন গরের দে, أرأيت يا رسول الله إن قتلت في سبيل الله صابرا محتسبا مقبلا غير مدبر يكفر الله عني خطاياي؟ فقال النبي صلى الله عليه وسلم: نعم. فلما أدبر ناداه: إلا الدين، كذلك قال جبرائيل. এক সাহাবী রসুল আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে আইয়েরে হঅর দে, ইয়া রাসূলুল্লাহ, অনর মতামত কি? إن قتلت في سبيل الله, আঁই যদি আল্লাহর রাস্তার মইধ্যে শহীদ অই যাইগই, আঁই যদি আল্লাহর রাস্তার মইধ্যে, আল্লাহর জমিনত, আল্লাহর দ্বীন বুলন্দ গরিবল্লাই, প্রতিষ্ঠা গরিবল্লাই, আঁই শহীদ অই গিয়িগই, হইল্যা, صابرا, ধৈর্য ধারণ গরি, দেইনু হই, محتسبا, আঁরে বীর বাহাদুর হইবল্লাই, আঁরে গাজী হইবল্লাই, এইল্যা হনো নিয়ত ন আছিল। একমাত্র সওয়াবর আশায়, صابرا মানি ধৈর্য ধারণ গরি, محتسبا মানি সওয়াবর আশায়, مقبلا, সামনে অগ্রসর অওয়াত আছি, غير مدبر, ফিছে ন আই, يكفر الله عني خطاياي, আল্লায় আঁর গুনাহ বেগ্গিন মাফ গরি দিবো নে? হনে হঅর দে? সাহাবী। হারে হঅর দে? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে। তো আল্লাহর নবী হঅর দে, نعم, অয় মাফ গরি দিবো। হইয়েরে ইবা খুশি অইয়েরে যারগই। হদ্দুর গেইয়েরে আবার ডাইক্কে। فلما أدبر, ইবা যেঁত্তে হদ্দুর গেইয়ে, ناداه, ইবারে আবার ডাইক্কে। ওই কে, কে? হঅদ্দে إلا الدين, বন্দার হক মাফ ন অইবো। হযরত ইয়ান আঁরে আগে ন হন দে, كذلك قال جبرائيل। তোঁয়ারে যা ফইলা হই ফেলাইয়ি, তোঁয়ারে হঅনর ফরে জিবরাইল আইয়েরে আঁরে হই দিতে হঅদ্দে, বন্দার হকর বেফারে সতর্ক থাইবো। এতল্লাই আল্লাহর হক আল্লায় মাফ গরি দিবো, বন্দার হকত্তু বেশা বেশি গরি সতর্ক থাইবো। আল্লাহর হাছে দোয়া গরিবেন, ও আল্লাহ, আঁর এন্তেকালর আগে আগে যেন বন্দার সমস্ত হক আঁই আদায় গরি দিত ফারি, আঁরে ইয়ার আগে মৃত্যু ন দিয়ন, এন গরি আল্লাহর হাছে দোয়া গরিবেন। বন্দার হক বেশি মারাত্মক। হারামর মইধ্যে সবচেয়ে বেশি মারাত্মক অইয়্যে দে বন্দার হক। কিয়া? অইন্যাইন্য যিন আছে, ইন আল্লায় চাইলে মাফ গরি দিবো। কিন্তু বন্দার হক ইয়ান বন্দায় যেতদিন মাফ ন গরে, এতদিন আল্লায় মাফ গইত্তো ন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। হালাল হানা হাই এবাদত গরিয়েরে আল্লাহর নেককার বন্দা হিসাবে, আল্লাহর সুযোগ্য বন্দা হিসাবে আঁরা জীবন গঠন গরিত ফারিবান। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. এক্কান এলান অইয়্যে দে, এই অজুহানার উঅরে দুই তলার মইধ্যে এক্কান হেফজহানা, এতিমহানা গরিবল্লা বুলি উদ্যোগ লইয়্যে। ইন কিয়ল্লা লাগের? কিয়ল্লা লাগের হইয়েরে ইতারা ডরাই গিয়ে। ইয়া, এই কিছুক্ষণ আগে হইলাম দে, হনো জাগার মইধ্যে, হনো ঘরর মইধ্যে কোরআনর ফরাফরি নাই। তাইলে আঁই মনে গরি দে প্রত্যেকটা এলাকার মইধ্যে হম আছে হম এক্কান হেফজহানা থাহন দরহার। এই হেফজহানাত ফোঁইত্তে দিনত সব রাইতে সব সময় যেত্তে আল্লাহর কোরআনর তেলাওয়াত অইবো, এই কোরআনর ছোঁয়ায় ফুরা এলাকা ইয়ান আলোকিত অই যাইবো। ফুরা এলাকা আলোকিত অই যাইবো। তো কিন্তু সবচেয়ে বড় ভাইগ্যর বেফার অইয়ে দে, সিমেন্ট যা লাগে বেগিন একজনে দি ফেলের। ইট যা লাগের ইনো বেগিন একজনে দি ফেলের। আরো কিছু মাইনষে কিছু কিছু সহযোগিতা গরিবো হইয়ে। তো এই সিমেন্ট তো ইট দির অন্নে, এডে আরো বউত কিছু ন লাইবো না? তো অনরাও সহযোগিতা গরিবেন। ইবা অইয়ে দে সুবর্ণ সুযোগ, ইন অইয়ে দে ফাডা জাল দিয়েরে রুই মাছ ধরন না। হেফজহানা বাঁধিবার সতি যারা যারা সহযোগিতা গরিবেন, যেতদিন হেফজহানা ইয়ানত ফরাফরি চলিবো, অনর মুরব্বি অল, অনর কবরত এই সদকায়ে জারিয়া ইনশাআল্লাহ জারি থাকিবো। বেগ্গুনে সহযোগিতা গরিবেন। ঠিক আছে তো ইনশাআল্লাহ? ও ঠিক আছে তো ইনশাআল্লাহ? সহযোগিতার মইধ্যে তিন ডইল্যা সহযোগিতা আছে। এহন যিবা হইয়্যি, ইবা অইয়ে দে 3 নম্বরর গো, আগে হই ফেলাইয়্যি দে। হন? টিঁয়া ফইসা দঅন ইবা 3 নম্বর গো। এই সমস্ত প্রতিষ্ঠানল্লা 1 নম্বর সহযোগিতা অইয়ে দে দোয়া। 1 নম্বর সহযোগিতা কি? দোয়া। 2 নম্বর সহযোগিতা ফোয়া। 2 নম্বর সহযোগিতা ফোয়া। দোয়া গরিবেন, ফোয়া দিবেন। ইয়ার ফরে দোয়াও যেঁত্তে ফা গেইয়ে, ফোয়াও যেঁত্তে ফা গেইয়ে, এহন ফোয়া ইবারে ফরাইবো দে শিক্ষকর ভাতা আছে, বেতন আছে, থাইবল্লাই জাগা আছে, ইনল্লাই দিবেন দে দয়া, দয়া মানি ফাতল আরি। টিঁয়া আরি। কিন্তু টিঁয়ার আগেও দুইয়ান দিবেন। এক্কান অইয়ে দে দোয়া, আর এক্কান অইয়ে দে ফোয়া। সবচেয়ে গুরুত্ব দে তিন্নানর মইধ্যে দোয়া। দোয়া অইয়ে দে ইমানদারর হাতিয়ার। দোয়ায় অনেক কিছু মানুষ পরিবর্তন গরিত ফারে। এতল্লাই এই ওজুহানার দ্বিতীয় তলাত হেফজহানা নির্মাণর লাই যিবায় সিমেন্ট দিবো হইয়ে, ইট দিবো হইয়ে, আরো যে যেভাবে সহযোগিতা গরিবো হইয়ে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরক এবং এখলাসর সহিত, নিষ্ঠার সহিত আল্লাহরে সন্তুষ্টি গরিত ফারিবল্লাই এইল্যা এক্কান দ্বীনি প্রতিষ্ঠান এলাকাবাসী অলর সহযোগিতা গরিবল্লাই আল্লাহ এলাকাবাসীরে তৌফিক দান গরক। বেগ্গুনে হন আমিন। অনরাও দোয়া গরিবেন, আঁইও দোয়া গরির। আল্লাহ তাআলায় এই মসজিদ, সামনে প্রতিষ্ঠা অইবো দে ইনশাআল্লাহ মাদ্রাসা, ইনল্লা যারা শ্রম দের, যারা পরামর্শ দের, যারা মেধা খরচ গরের, আল্লাহ বেগ্গুনরে নি'মাল বদল দান গরে ফান। বেগ্গুন আল্লাহ দোয়া গরিবেন ইনশাআল্লাহ। ধন্যবাদ আমাদের আজকের প্রধান অতিথি, আমাদের মাদ্রাসার কৃতি সন্তান। اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة، وهب لنا من لدنك رحمة، إنك أنت الوهاب. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا، أنت مولانا فانصرنا على القوم الكافرين. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. لا إله إلا الله الحليم الكريم، سبحان الله رب العرش العظيم. نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها ويسرتها يا رب العالمين. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, মাদ্রাসা চেয়ারম্যান পাড়া নতুন জামে মসজিদত, আয় আল্লাহ, রাইতর প্রায় 12টা বাজে। আজিয়ার মাহফিল শেষ গরি আঁরা কিছু গুনাহগার গোলাম, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, এলাকার দিনদার নওজোয়ান যুবক ভাই অল লই, ছোট ছোট নিষ্পাপ মাসুম বাইচ্চা অল লই, আয় আল্লাহ, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি দির্গি। অনে দয়া গরি আঁরা প্রত্যেকর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আজিয়ার এই মাহফিল সফল গইত্তে যে যেভাবে সহযোগিতা গইর্গে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সবচাইতে বড় সহযোগিতা শেষ ফইয্যন্ত মাহফিলত আই বইস্যে, বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব ফরমান আল্লাহ। আয় আল্লাহ, এলাকার যত প্রবাসী ভাই অল বিদেশত অবস্থান গরের, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান আল্লাহ। আয় আল্লাহ, প্রত্যেকর জান, মাল, ইজ্জত, আবরুর হেফাজত ফরমান। আয় আল্লাহ, সামনে নবনির্মিত হেফজহানা ও এতিমখানার যত প্রকারর জিনিস সামান লাগে, আয় আল্লাহ, অনে গায়েবী ভাবে ইন্তজাম ফরমান আল্লাহ। যারা দিবো হইয়ে সঠিক সময়ে দিবাল্লাই তৌফিক দান ফরমান আল্লাহ। এলাকাবাসী বেগ্গুনরে সহযোগিতা গরিবার তৌফিক দান ফরমান আল্লাহ। আয় আল্লাহ, মসজিদ প্রতিষ্ঠা অইতে এই ফইয্যন্ত যারা যেভাবে সহযোগিতা গরিগে গরের, আয় আল্লাহ, বেগ্গুনর সহযোগিতারে কবুল ফরমান আল্লাহ, প্রত্যেকর মেহনতরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আঁরার ভিতরে অনেক অসুস্থ ব্যক্তি অল আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। আয় আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, বিশেষ গরি মসজিদর পার্শ্ববর্তী কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দন আল্লাহ। আঁরার মা বাফর গুনাহ মাফ গরি দন আল্লাহ। দাদা দাদির গুনাহ মাফ গরি দন আল্লাহ। নানা নানির গুনাহ মাফ গরি দন আল্লাহ। চাচা চাচির গুনাহ মাফ গরি দন আল্লাহ। ফুয়া হালার গুনাহ মাফ গরি দন আল্লাহ। মহব্বত গরইন্যা অলর গুনাহ মাফ গরি দন আল্লাহ। ফুরা উম্মতে মুহাম্মদিয়ারে মাফ গরি দন আল্লাহ। সারা বিশ্বর মজলুম মুসলমান অলরে সাহায্য ফরমান আল্লাহ। আয় আল্লাহ, সারা বিশ্বর মুজাহিদিন অলরে হেফাজত ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, যেদিন দুনিয়াত্তুন যাইয়ুম মৃত্যুর বিছানাত খাতামা বিল ঈমান, কলমা ফরি ফরি দুনিয়াত্তুন যাইবার তৌফিক দান ফরমাইয়েন আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. ইয়া আল্লাহ, কোরবানর ঈদর ছুটি শেষ গরি, আয় আল্লাহ, বিভিন্ন এলাকাত্তুন বিভিন্ন জন নিজ নিজ কর্মস্থলর মইধ্যে যাইবোই, নিজ নিজ চাকরির, নিজ নিজ প্রতিষ্ঠানর মইধ্যে যাইবো। ও আল্লাহ, যাইবার ফথর মইধ্যে সমস্ত দুর্ঘটনাত্তুন বেগ্গুনরে হেফাজত ফরমান আল্লাহ। রোডে ঘাটে সমস্ত বালা মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমান আল্লাহ। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. بجود سبحان ربك رب العزة عما يصفون. وسلام على المرسلين، وسلام على المرسلين، والحمد لله رب العالمين.